వెల్కమ్ టు gnanvision. ఈరోజు ఎలక్ట్రిక్ కెటిల్ అన్బాక్సింగ్ గురించి తెలుసుకుందాం. దీని యొక్క కెపాసిటీ 1.5 లీటర్స్, దీని యొక్క వోల్టేజ్ 220 to 240, దీని యొక్క వాటేజ్ 1500 వాటేజ్ని కలిగి ఉంటుంది. జూన్ 2020 మ్యానుఫ్యాక్చరింగ్ అయ్యింది. అయితే దీన్ని పాలు మరియు టీ, కాఫీలను, నీటిని వేడి చేసుకోవడానికి ఉపయోగించవచ్చు. కెటిల్గా, ఫ్లాస్క్గా కూడా ఉపయోగించుకోవచ్చు. ఇది ఆటోమేటిక్గా ఏ ద్రవ పదార్థమైన వేడైనప్పుడు ఆవిరిలో వచ్చినప్పుడు ఆటోమేటిక్గా ఆఫ్ అవుతుంది, కరెంటు ఆదా అవుతుంది. ఇప్పుడు అన్బాక్సింగ్ గురించి చూద్దాం. ఫ్రెండ్స్, ఇప్పటి వరకు నా ఛానల్ కనుక మీరు సబ్స్క్రైబ్ చేయనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ ప్రెస్ బెల్ ఐకాన్. వేడి నీరు తాగడం ద్వారా మన జీర్ణాశయంలో జీర్ణరస ఎంజైమ్లు ఎక్కువ ఉత్పత్తి అవుతాయి. ఆహారం బాగా జీర్ణమవుతుంది. మన ఆరోగ్యంగా ఉండడానికి ఎంతో సహాయపడుతుంది. కాబట్టి ఇలాంటి వేడి నీరు ఎప్పుడంటే అప్పుడు తాగడం, వేడి చేసుకోవడం చాలా ఇబ్బంది. కాబట్టి ఇలాంటి కెటిల్ని కనుక మనం ఉపయోగించినట్లయితే ఎప్పుడంటే అప్పుడు నీటిని వేడి చేసుకొని తాగవచ్చు. దీనివలన మన ఆరోగ్యం మెరుగుపడుతుంది. డాక్టర్ల సలహా ప్రకారము కోవిడ్ గొంతులో మొదట చేరిపోతుంది. కాబట్టి గొంతులో ఉండే వైరస్ కూడా గోరువెచ్చని నీటిని తాగడం ద్వారా చనిపోతుంది. కాబట్టి ఇలాంటి కెటిల్ మనం ఉపయోగించినట్లయితే మనకెంతో మేలు చేకూరుతుంది. చూడండి, కింది వైపు ఒక పిన్ను అమర్చబడి ఉంది. పైవైపు మూత. ఈ విధంగా ప్రెస్ చేసి దీన్ని ఓపెన్ చేయాల్సి ఉంటుంది. 1.5 లీటర్ కెపాసిటీ. ఇది కేబుల్, దీంతో పాటు వచ్చిన కేబుల్. ఈ కేబుల్కి ఇక్కడ చూడండి సెంటర్ పాయింట్లో రంధ్రం ఉంటుంది. ఈ పిన్నును ఈ రంధ్రంలో మనం అమర్చాలి. అమర్చిన తర్వాత ఫర్ ఎగ్జాంపుల్ మనం వాటర్ తీసుకుందాం. వాటర్ తీసుకొని ఎంతసేపట్లో ఇది మరుగుతుంది అనేది మనం అబ్జర్వ్ చేద్దాం. ఈ మూతను పెట్టేయాలి. మూత సరిగా పెట్టనట్లయితే ఇండికేటర్ వెలగదు. కాబట్టి స్విచ్ వేసిన తర్వాత ఇండికేటర్ వెలగలేదు, కారణం అంటే మనం స్విచ్ ఇక్కడ ఆన్ చేయవలసి ఉంటుంది. అప్పుడు ఇండికేటర్ ఈ విధంగా చూపెడుతుంది. చూడండి ఫ్రెండ్స్, నీరు త్వరగా మరుగుతుంది. మరగడమే కాదు, ఇది ఆటో డిటెక్టివ్, అంటే నీరు మరిగే ఉష్ణోగ్రత వద్ద ఆటోమేటిక్గా ఆఫ్ అయిపోయింది. చూసారా, ఇండికేటర్ ఆఫ్ అయిపోయింది అంటే కరెంటు కూడా ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది అన్నమాట. కాబట్టి చాలా బాగుంటుంది. సరే, నీరు మరిగాయా లేదా మనం చూద్దాం ఒకసారి. చూడండి ఫ్రెండ్స్, నీరు ఆవిరి మరుగుతుంది. చాలా తక్కువ సమయంలోనే వేగంగా నీరు మరుగుతుంది. వీటిని మనం తీద్దాము. తీసి పాత్రలోకి మార్చేద్దాం. ఇది చాలా సురక్షితమైంది. ఎందుకనగా ఈ పట్టుకునే హ్యాండిల్ కానీ, స్విచ్ కానీ ఇదంతా కూడా ప్లాస్టిక్తో చేయబడి ఉంది. ఇది కూడా ప్లాస్టిక్తో చేయబడి ఉంది. కేబుల్ కూడా చాలా మందమైన కేబుల్ ఇవ్వడం జరిగింది. కాబట్టి ఇది సురక్షితమైంది. కాబట్టి మీకు కూడా నచ్చినట్లయితే దీన్ని మీరు కూడా అమెజాన్లో పర్చేజ్ చేయగలరు. దీని యొక్క లింకు డిస్క్రిప్షన్లో ఇస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్.